อ้าว พี่น้อง ป๊าดโถ น้ำซ้ำๆ พี่น้อง โอ้ย พุ่นน่ะ ตำกุ้งนะครับผม สวัสดีครับพี่น้องป้องปายทุกหม่องทุกบ่อนคือเก่าคือเดิมนะครับ แซ่บนัวบ่าวอุดรนะครับผม จ้า มื้อนี้พี่น้องนะครับผม สิพานะครับ ลงแม่น้ำนะครับผม ลงทะเลนะครับผม ทะเลน่ะมีชีวิตนะครับผม เอาผม ป๊าดโถ จับไว้ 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 ใส่ ใส่ ครกใหญ่ ครกใหญ่ อ้าว พี่น้อง ป๊าดโถ น้ำซ้ำๆ พี่น้อง โอ้ย พุ่นน่ะ ตำกุ้งนะครับผม โอ้ย ป๊าดโถ พี่น้อง เป็นตาแซ่บเลยล่ะบัดนี้ ป๊าดโถ พี่น้อง เอา บ่เว้าหลายยายห่างพี่น้อง เหงา เอา ขาดบ่ได้สาวอุดร เอาเป๊กดู แม่น ป๊าดโถ พี่น้อง จังซี่เลยแม่ ชื่นใจเนาะพี่น้องเนาะ ชื่นใจ เป็นการให้เกียรติ ให้ผัวก่อน เออ ให้ผัวก่อน มา เออ ผัวก่อน เอาเหงา เออ เป๊กใหญ่จักหน่อย เพื่อได้อะนะ เอาใจผัวจักหน่อย คักขนาด อ่ะ คักขนาดเนาะ เอา โอ้ย ค่อยกินนะ เอาพี่น้อง เหงาบานนี่ ป๊าด กุ้งตัวใหญ่ๆ พี่น้อง ป๊าดโถ วินมอง พี่ เอาไป เลือก คุยกันเลย ครับ ได้ผักอันนี้ เอิ้นผักอันนี้ ผักอัน ผัก เป๊กเดียว เอิ้นชื่อผักบ่ถืกแล้ว ผักกระจอง บ่มี มีแต่ตำกุ้ง ว่าหอยใหญ่ก็มี กุ้งสะดุ้ง กุ้งสะดุ้งหอย กุ้งมันตื่นหอย บักหุ่ง บักหุ่งว่าซั่น เป๊กเดียว เจ้าเคยกินใส่ผักอันนี้บ่ ฮะ ผักขา ผักขา ผักพูดเพาะ ฮะ ผักพูดเพาะ บ่แม่นเด้ ภาษาไทยเพิ่นเอิ้นชะอม ภาษาทางอันสกลนครเพิ่นเอิ้นผักขา ผักครับ ผักขา ผักเหม็น ผักเน่าเพิ่น มันไม่ตายก็เน่าแล้ว กุ้ง จะเอื้อมให้กันเด้อพี่น้อง เหม็นสมชื่อติ ผักอันนี้ติ บ่ได้ตัว ถ้าบ่ใส่นิ้วมือ แม่น เปียกกุ้งตัวใหญ่ๆ กุ้งเอาใส่ใหญ่เลย เปียกพี่น้อง มันขนาดใส่ผักกัน ทางระวังหนามมันเนอะ หนามอาจจะปักปากคุณได้จ้ะ ยั่วๆ น้ำ ยั่วน้ ำ ค่อยกินแห้งกิน เนาะ โคตรน้ำโกโก้ มันถึง ของแท้ ผักด้วย ซุมเจ้าก็กินผักแนว ผักนี่เอามาประดับสามมื้อก็บ่เบิด กินแต่กับ ตัวกินกับอะ น้อง จ้ะ กุ้ง อุ้ย ยังไง ผมบ่มักแกะเด้ ใส่เลย มันเป็นกุ้งขาวเนาะ กุ้ง ยังไง อ่อน สดน้ำเหมือนกัน ครับ แบบนี้เล่นบ่ เบาดัน เออ จะเล่นบ่ โอเค แบบนี้แซ่บ มีโปรตีนพร้อม เห็นไหม ครับ เอามันมาขี้ข้านแกะนะ นี่เหรอ บ่ เขาบ่ค่อยมักแกะ มา มันกินได้อยู่ ดูดจุดจ้าด สุดยอด ของแท้ แซ่บ เมนูมื้อนี้เหมาะกับคนที่เพิ่นบ่กินดิบเนาะ ลวกเรียบร้อย ใช่แล้ว เราลวกเรียบร้อย ตำลงทะเล ทำกุ้งสะดุ้ง เฮ้ย หอยใหญ่ อันเนี้ยข้างแกะ แซ่บๆ พี่น้อง โอ้โห ก้อนหอยใส่ ขาประจำบ่ ตาเวท ขาประจำ เอาบ่ เห็นแท้เฮาซื่อ เนาะ เคยเทียด เว้าเถอะ ผู้เฒ่าคุ้มนี่นะ ขยันขยันเด้อพี่น้อง กลางคืนพากันอยู่เฮือนเด้อผู้เฒ่า พากันไปเก็บหยัง เก็บอัน บ่แม่น บ่พากันอยู่นอกเฮือน เออ พากันอยู่นอกเฮือน ในเฮือนฮ้อน มันพากันไปเก็บเห็ด เอ้ย เก็บหยังหือ เก็บอัน เอาอีกแล้วข่อย เป๊กเดียว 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 เว้าบ่รู้เรื่องเลยเว้ย เดี๋ยวผัก เดี๋ยวเห็ดอยู่ พากันไปจับเขียด เออ เขียด เขียดจะหน้า เขียดจะหน้าหน่อย มันไปเก็บเขียด แซ่บๆ พี่น้อง แซ่บอีหลี แซ่บ นี่เนี่ย เผ็ดคือเก่า เอา คำสุดท้ายเนาะ สาวอุดร คำก่อน มันสิค่ำ มันสิค่ำ เพิ่งฝนสิตก บ่ส่ง ฝนก็สิตกเด้อ เห็นว่าจะพายุเข้า เปล่าเมือ เข้าบ้าน เอา พี่น้อง คำใหญ่ๆ ลาวจักบาทกันนะ กุ้ง คำโปมๆ บ่ คำโปมๆ คืออ้ายสละแชนแนลนะครับผม เดี๋ยวไปหาเราอยู่ ปลายเดือนนี่แหละ มา อู้ คำโปมๆ ก่อนจากลา พี่น้อง ฮักแพงกันคือเก่า เอา พี่น้อง ก่อนจากกันไปนะครับผม เอา คำโปมๆ ก่อนเนาะ โปมคัก จุ่มน้ำมันแซ่บแฮง โอเคพี่น้อง ก่อนจากกันไปนะครับผม อย่าลืม คือเรา ถ้ากด กินเบิดก่อนค่อยบอกก็ได้ดอกเนาะ แม่น เร่งถือไว้เตี้ย ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้ช่องแซ่บนัวบ่าวอุดร สาวอุดร จ้า คือเก่าในเด้อ เอาบรรยากาศทุ่งไฮ่ทุ่งนา สวนผักมาฝากเนาะพี่น้องเนาะ มื้อนี้ก็ได้เมนูแซ่บๆ คือเก่าพี่น้องนะผม อยู่สวนแต่กินของทะเล ลงทะเลนะครับผม ทะเลหมด เอา สำหรับมื้อนี้ก็ขอบคุณหลายๆ ไปละเด้อครับ ขอบคุณครับ ค่ะ